హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు అమూల్యాస్ కిచెన్ అండ్ బ్లాగ్స్. నేను మీ అమూల్య. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? నేను కూడా చాలా చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు అనేది నాకు కామెంట్ సెక్షన్లో చెప్పేసేయండి. అలాగే ఫస్ట్ టైం ఎవరైనా కనుక నా ఛానల్ చూస్తున్నట్లయితే ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసి బెల్ కూడా యాక్టివ్ చేసుకోండి. ఓకే, ఈరోజు బ్లాగ్ ఇప్పుడే స్టార్ట్ చేశాను. ఈరోజు పిల్లలు ఇంట్లోనే ఉన్నారన్నమాట, హోలీ కాబట్టి. సో ఫస్ట్ ఆఫ్ ఆల్ అందరికీ హ్యాపీ హోలీ. ఇంకా ఇంట్లో పిల్లలు ఉంటే ఏదో ఒకటి చేసి పెట్టి మమ్మీ అని అడుగుతూ ఉంటారు. సో ఈరోజు అయితే వాళ్ళు నన్ను ఫ్రైడ్ చికెన్, అలాగే పన్నీర్ బటర్ మసాలా, సో ఇలా ఏమైనా చేయొచ్చు కదా స్పెషల్గా అని అడిగారన్నమాట. సో ఇంకెందుకు, సో పిల్లలు అడిగారు కాబట్టి ఇంకా వెంటనే చేసేద్దాం, అందులోనూ క్విక్గా ఇలా 15 మినిట్స్లో అయిపోయేలాగా మనం చేసేద్దాం అని చెప్పేసి నేనైతే వీడియో అనేది స్టార్ట్ చేశాను అన్నమాట. అంటే సో మీరు కూడా అలాగా చాలా ఈజీగా, అలాగే రెస్టారెంట్ స్టైల్లో చేయాలి, మాకు రాదు వంట అనుకునే వాళ్ళకి ఈ వీడియో అయితే చాలా బాగా యూజ్ అవుతుంది. సో వీడియోని ఫస్ట్ నుండి చివరి వరకు వీడియో అయితే కంపల్సరీగా చూసేసేయండి. ఓకే, నేను ఈరోజు పన్నీర్ బటర్ మసాలా అండ్ ఫ్రైడ్ చికెన్ చాలా సింపుల్గా ఈజీగా నేను ఎలా ప్రిపేర్ చేస్తున్నాను అనేది మీకు చూపెట్టేస్తాను, చూసేసేయండి. నేనైతే కుక్డ్ ఫ్రైడ్ చికెన్ కిట్ తోటి ఫ్రైడ్ చికెన్, అలాగే కుక్డ్ రెడీ టు కుక్ మనకు పన్నీర్ బటర్ మసాలా, ఇవి రెండిటితోటి నేను రెసిపీస్ అయితే చేసేద్దాం అనుకుంటున్నాను. ఇవి మనకు కంప్లీట్గా వెజిటేరియన్ అండి. చాలా ఈజీగా 15 మినిట్స్లో చేసేసుకుంటాం ఈ కిట్ తోటి. ఇవి మనకి ఏంటంటే మల్టిపుల్ రెడీ టు కుక్ మసాలా కిట్స్ అనేటివి వచ్చేసాయన్నమాట. సో ఇవి మనకు మేడ్ ఇన్ ఇండియా అండి. సో మన ఇండియన్ బ్రాండ్ అన్నమాట ఇది. మీరు కూడా వీటితోటి ఈజీగా చేసేసుకోవచ్చు అన్నమాట రెసిపీస్ అనేటివి. అంటే ఎక్కువ టైం లేకుండా రెస్టారెంట్ స్టైల్లో మీరు ఇంట్లో చాలా సింపుల్గా చేసేసుకోవచ్చు. ఈ కుక్డ్ రెడీ టు కుక్ కిట్స్ తోటి నేను పన్నీర్ బటర్ మసాలా అండ్ ఫ్రైడ్ చికెన్ అయితే చేయబోతున్నాను అన్నమాట. ఎలా చేస్తున్నాను ఏంటని చెప్పేసి చూసేసేయండి వీడియోని. ఇవి మనకి ఏంటంటే ప్రిజర్వేటివ్స్ ఉండవు, అలాగే కలర్స్ ఉండవు, ఆర్టిఫిషియల్ కలర్స్ ఏమి ఉండవు, అలాగే ఏ ఫ్లేవర్స్ కూడా యాడ్ అయి ఉండవు అన్నమాట. ఇవి కంప్లీట్గా వెజిటేరియన్ అండి. ఇది వెజ్ రెసిపీస్ చేసుకోవచ్చు, అలాగే నాన్ వెజ్ రెసిపీస్ కూడా చేసుకోవచ్చు. ఈ ప్యాక్ లోపల, ఈ ప్యాక్ ఓపెన్ చేస్తే మనకి ఇక్కడ క్యూఆర్ కోడ్ అనేది ఉంటుంది. సో దీన్ని మనం స్కాన్ చేసుకుంటే మనకు బోల్డ్ అండ్ రెసిపీస్ వస్తాయి. అంటే ఈ కిట్ తోటి ఏమేమి రెసిపీస్ చేసుకోవచ్చు అనేది ఐడియా వస్తుంది అన్నమాట. మీరు వాటిని చూసుకొని హ్యాపీగా చేసేసుకోవచ్చు. అంటే డిఫరెంట్ రెసిపీస్ అయితే వచ్చేస్తాయి అన్నమాట. వాటిని చూసుకొని మనం ఈజీగా చేసేసుకోవచ్చు. సో ఇంక లేట్ చేయకుండా నేను పన్నీర్ బటర్ మసాలా ఎంత సింపుల్గా చేసేస్తున్నానో ఈ కిట్ తోటి మీకు చూపెట్టేస్తాను. పన్నీర్ అయితే నేను చిన్న చిన్న క్యూబ్స్గా కట్ చేసుకొని కడాయి పెట్టేసి దాంట్లో కొంచెం ఆయిల్ వేసి ఈ పన్నీర్ ముక్కల్ని కూడా వేసేసి వీటిని కొంచెం గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా ఫ్రై చేసుకొని ఒక ప్లేట్లో తీసేసుకొని అదే కడాయిలో మనం కొంచెం ఆయిల్ వేసుకొని, లేదంటే బటర్ వేసుకొని, గీ వేసుకొని, ఏదైనా సరే వేసుకొని ఈ ప్యాక్ ఓపెన్ చేసి చూపిస్తారండి. మనకి ఇలా 2 ప్యాకెట్స్ వస్తాయి. ఇది ఓపెన్ చేశాక వన్స్ మనం 2-3 డేస్ ఫ్రిడ్జ్లో పెట్టుకొని యూస్ చేసేసుకోవాలంతే, డీప్ ఫ్రిడ్జ్లో పెట్టి. నెక్స్ట్ నేనైతే ఒక ప్యాకెట్ కంప్లీట్గా వేసేసానండి. ఇది మనం హ్యాపీగా 4 మెంబర్స్ అయితే తినేయచ్చు. ఇద్దరికైతే కనుక ఈజీగా సర్వ్ చేసేసుకోవచ్చు అన్నమాట. లేదా అడ్జస్ట్ చేసుకొని తింటే 4 మెంబర్స్ ఈజీగా తినేయచ్చు. సో దీంట్లో కొంచెం వాటర్ యాడ్ చేసి వేసాను. దీన్ని ఒకసారి బాగా కలిపేసుకొని వాటర్లో ఈ కర్రీ పేస్ట్ అనేది ఇంక లిడ్ పెట్టేసి మనం ఆయిల్ బాగా ఇలా పైకి తేలుతున్నప్పుడు ముందుగా మనం కట్ చేసి ఫ్రై చేసుకున్నాం కదా, ఆ పన్నీర్ ముక్కల్ని దీంట్లో వేసేసుకోవడమే. చాలా సింపుల్గా ఈజీగా అయిపోతుందండి రెసిపీ. టేస్ట్ మాత్రం అద్దరిపోయింది. నిజంగా చెప్తున్నాను ఫ్రెండ్స్, చాలా చాలా బాగా కుదిరింది. మీకు ఎవరికైనా సరే రాకపోతే రెసిపీస్ దీన్ని ఒకసారి ట్రై చేయొచ్చు మీరు. ఈ కుక్డ్ కర్రీ పేస్ట్ని దీంట్లో కొంచెం కసూరి మేతి నేను నలిపి వేసేస్తున్నాను పైన. దీంట్లో ఇంకా ఎక్స్ట్రా క్రీమ్ కానీ బటర్ కానీ ఏది వేయట్లేదండి. మీరు ఉంటే కనుక వేసుకోండి. కొంచెం సాల్ట్ అయితే తక్కువ అనిపించింది, దాన్ని నేను యాడ్ చేస్తాను అంతే. ఎమ్మిగా కర్రీ రెడీ అయిపోయింది. నెక్స్ట్ వచ్చేసి ఈ కుక్డ్ రెడీ టు కుక్ ఈ ఫ్రైడ్ చికెన్ కిట్ తోటి మనం KFC స్టైల్లో చికెన్ అయితే చేసేద్దాం. నేను దానికోసం లెగ్ పీసెస్ తీసుకున్నాను, ఒక 1/2 kg. దీంట్లో ఈ ప్యాకెట్లో మనకు
3 ప్యాకెట్స్ ఉంటాయి. ఒకటి మ్యారినేషన్ కోసం, ఇంకొకటి ఫ్రై మిక్స్ పౌడర్ ఒకటి, ఇంకొకటి సీజనింగ్ అనేది. ఇప్పుడు నేను మ్యారినేట్ చేస్తున్నాను. ఫస్ట్ ప్యాకెట్ ఓపెన్ చేసి దాన్ని మిక్స్ చేసి పక్కన పెట్టేశాను. ఇంకొక బౌల్‌లో ఏంటంటే మనం ఫ్రై మిక్స్ ఉంటది గదా! దాన్ని కొంచెం తీసుకొని వాటర్ యాడ్ చేసి కూడా మనం చేసుకోవచ్చు. బట్ నేనేంటంటే డ్రైగా ఉండే పౌడర్ తోటే ఈ చికెన్‌ని మ్యారినేట్ చేసిన చికెన్‌ని దీంట్లో ముంచి దీనికి బాగా ఈ ఫ్రై అంతా కూడా అంటే ఈ పౌడర్ ఏదైతే ఉందో దీన్ని బాగా దానికి కోటింగ్ చేశానన్నమాట. చక్కగా కోట్ అయింది. లేదనుకున్నా మీరు 2 ప్రాసెస్‌లో చేయొచ్చు. కొంచెం వాటర్ యాడ్ చేసుకొని 5 టేబుల్ స్పూన్లు దాన్ని దాంట్లో డిప్ చేసి దీన్ని మళ్ళీ డ్రై పౌడర్‌లో కూడా చేసుకోవచ్చన్నమాట. ఓకే. నేనైతే ఇలా చేశాను. ఎందుకంటే ఆల్రెడీ చికెన్ కొంచెం వెట్టగా అనిపించింది నాకు. అందుకోసం అని చెప్పేసి ఈ ఏదైతే మనం మ్యారినేట్ చేసామో ఆ మసాలా దీని నుండి విడిపోకూడదని చెప్పేసి నేను అలా చేశాను. కానీ టేస్ట్ మాత్రం అద్దరిపోయిందండి. చాలా చాలా బా వచ్చింది. ఈ నెక్స్ట్ వచ్చేసి మనం సీజనింగ్ అనేది లాస్ట్ యాడ్ చేసుకోవాలన్నమాట. ఇది డీప్ ఫ్రై చేసేసిన తర్వాత. ఆల్రెడీ నేను డీప్ ఫ్రై చేసుకోవడానికి ఆయిల్ పెట్టేశాను కడాయిలో. తర్వాత వచ్చేసి ఇవన్నీ కూడా ఈ విధంగా పౌడర్ తోటి కోట్ చేసుకున్నాక ఇవన్నీ ఒక్కొక్కటి తీసి ఆయిల్‌లో వేసి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకున్నాను. టేస్ట్ మాత్రం నిజంగానే చెప్తున్నానండి. అద్దరిపోయింది అసలు. కేఎఫ్‌సీ చికెన్ కంటే కూడా చాలా చాలా టేస్ట్ అనిపించింది. నాకైతే చాలా బా నచ్చింది. మా ఫ్యామిలీ మెంబర్స్ అందరూ ఏమంటున్నారో కూడా మీరు చూద్దురులే కానీ, ఇవన్నీ ఇప్పుడు మనం చక్కగా ఒక్కొక్కటిగా మంచిగా తిప్పుకుంటూ అటు ఇటు మంచి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవడమే. నేను ఎక్కువ ఒకేసారి వేయకుండా కొంచెం కొంచెం వేసి మీడియం ఫ్లేమ్‌లో పెట్టి డీప్ ఫ్రై చేసుకున్నాను. తర్వాత హైలో పెట్టాక పైనంతా కూడా మనకు మంచి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేస్తుంది. నెక్స్ట్ ఇంకొన్ని ఉన్నాయి కదా! అవి కూడా వేసేసుకొని అన్నీ ఫ్రై చేసి ప్లేట్‌లో తీసేసుకున్న తర్వాత లాస్ట్ ఇంకొక థర్డ్ ప్యాకెట్ వచ్చేసి మనకు సీజనింగ్ ఉంటది. దాన్ని మనం స్ప్రింకిల్ చేసుకొని తినేసేయడమే. చాలా టేస్టీగా ఉందండి. డెఫినెట్‌గా మీరు కూడా అంటే ట్రై చేయండి. ఖచ్చితంగా మీకు నచ్చుతుంది. నేను కంప్లీట్ డీటెయిల్స్ అన్నీ కూడా కింద డిస్క్రిప్షన్‌లో మెన్షన్ చేస్తాను. చూసారు కదండి, చాలా సింపుల్‌గా, ఈజీగా అయిపోయాయి మనకు పన్నీర్ కర్రీ అంటే పన్నీర్ బటర్ మసాలా అండ్ ఫ్రైడ్ చికెన్ అయితే. ఈ కుక్డ్ రెడీ టు కుక్ మసాలా కిట్స్ తోటి మనం ఈజీగా చేసేసుకున్నాము. మీరు కూడా ఇంత సింపుల్‌గా, ఈజీగా రెస్టారెంట్ స్టైల్లో చేసుకొని మీ ఫ్యామిలీతో తినాలనుకున్నట్లయితే నేను కింద డిస్క్రిప్షన్లో డీటెయిల్స్ అన్నీ ఇస్తాను. అలాగే మీకు అడిషనల్గా 20% డిస్కౌంట్ రావాలనుకున్నట్లయితే డిస్క్రిప్షన్లో ఉన్నటువంటి కూపన్ కోడ్ యూస్ చేశారనుకోండి, మీకు 20% డిస్కౌంట్ కూడా వచ్చేస్తుంది. ఇంక లేట్ చేయకుండా నేనైతే మా ఫ్యామిలీకి సర్వ్ చేసి నేను కూడా హ్యాపీగా ఎంజాయ్ చేసి టేస్ట్ ఎలా ఉందనేది వాళ్ళ నుంచి తెలుసుకుందాం. వాళ్ళు నేను కూడా మీకు చెప్పేస్తాను. ఓకే, వచ్చేసేయండి. అద్భుతంగా ఉందండి. చాలా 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 బాగుంది. నిజంగానే థ్యాంక్స్ టు కుక్డ్ రెడీ టు కుక్ మసాలా కిట్స్. మసాలా కిట్కి థ్యాంక్స్ చెప్పుకుంటున్నాం మేము ఈ కుక్కుడు వాళ్ళకి. మేము ఇంకా బోల్డ్ అన్ని ట్రై చేస్తాను డెఫినెట్గా. అండ్ ఇంకా మిగిలిన 3 కూడా ఉన్నాయి కదా, అవి కూడా ఏదో ఒక బ్లాగ్లో యాడ్ చేస్తాను డెఫినెట్గా. బాగున్నాయి కదా. ఈ ఫ్రైడ్ చికెన్ మాత్రం అద్దరిపోయింది అసలు. కేఎఫ్సీ కంటే చాలా టేస్ట్ ఉంది. కరెక్ట్ ఆన్సర్. నిజంగా అద్భుతం, డెలిషియస్. బయట తినే రెస్టారెంట్ ఫుడ్ కంటే కూడా ఇంట్లో మనం ఈ రెడీ టు కుక్తో కిట్ తోటి చాలా సింపుల్గా, ఈజీగా, హెల్దీగా చేసేసుకోవచ్చండి. దీంట్లో మనకి ఏ ప్రిజర్వేటివ్స్లు ఉండవు, అలాగే ఫ్లేవర్స్ ఉండవు, అలాగే కలర్స్ కూడా ఉండవు. అలాంటి చాలా బాగుంది. కేఎఫ్సీ మరి రాకీ ఉంటాయి. బయట తెచ్చుకునే దానికంటే నిజంగానే మనం థ్యాంక్స్ చెప్పచ్చు ఈ కుక్డ్కి. రెడీ టు కుక్ మసాలా కిట్స్ మనకు చాలా చాలా సూపర్ టేస్ట్ ఉన్నాయి. నిజంగానే డెలిషియస్గా ఉంది టేస్ట్ అనేది. మీరు వంట రాని వాళ్ళైతే కనుక డెఫినెట్గా మీకు ఇది చాలా బాగా యూజ్ అవుతుంది. వంట వచ్చిన వాళ్ళైనా సరే, ఎవరైనా స్పెషల్గా మన ఇంటికి గెస్ట్లు వచ్చినప్పుడు
ఇట్టే చేసేయచ్చండి వంట. ఒక 15 మినిట్స్లో అయిపోతుంది అన్నమాట. రెస్టారెంట్ కంటే కూడా టేస్టీగా ఉంది నిజంగానే. నేను కంప్లీట్ డీటెయిల్స్ అన్ని కూడా ఇస్తాను కింద డిస్క్రిప్షన్లో. నేను ఇది అందరికీ రికమెండ్ చేస్తున్నాను. నేను ఇంకా కూడా ఇవి ఆర్డర్ పెట్టుకుంటాను. మీరు కూడా ఆర్డర్ చేసుకోవాలనుకుంటున్నట్లయితే కింద డిస్క్రిప్షన్లో ఉన్నటువంటి లింక్స్ అనేటివి చూడండి. హ్యాపీగా ఆర్డర్ అనేది పెట్టుకోండి. నిజంగానే మీకు కూడా చాలా బాగా నచ్చుతుంది. చాలా చాలా టేస్టీగా ఉంది ఇది. మీరు కూడా చెప్తారు అప్పుడు, థ్యాంక్స్ అమూల్య, మాకు ఈ కుక్డ్ రెడీ టు కుక్ రెసిపీస్ మాకు షేర్ చేసినందుకు, మాకు సజెస్ట్ చేసినందుకు అని చెప్పి చెప్తారు. ఇవి మనం వెజ్ రెసిపీస్ అయినా చేసుకోవచ్చు, నాన్ వెజ్ రెసిపీస్ అయినా సరే చేసుకోవచ్చు అన్నమాట. ఓకే, ఈ వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ అయితే ఇవ్వండి. ఓకే, మరో మంచి బ్లాగ్ తో మళ్ళీ మీ ముందుంటాను. అప్పటి వరకు బాయ్ బాయ్.